హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఫ్రెండ్స్, మనం చూస్తున్నాం కదా టమాటాకి అనమాట. టమాటాలు అంటే టమాటా పచ్చడి పెట్టుకోవడానికి ఇవి చాలా బాగుంటాయి. ఎందుకంటే మనకి కొంచెం పచ్చిగా కూడా ఉన్నాయి, ఫ్రెష్గా ఉన్నాయి. ఇవి చూస్తున్నాం కదా, మన చెట్లు 2-3 ఉంటే చక్కగా కుండీలో నేను కట్ చేసి పెడుతున్నాను. ఇప్పుడు నేను టమాటా పచ్చడి చాలా బాగుంటుంది. ఇది మనకి ఏంటంటే 1 year వరకు నిలవ ఉండాలనుకుంటే పచ్చడి పెట్టేటప్పుడు టమాటాలు చూస్తున్నాం కదా ఇలా ఉండాలి. కొంచెం మాత్రమే ముగ్గాలి, పచ్చిగా ఉండాలి. మనకి పచ్చడి 1 year వరకు నిలవ ఉంటుంది. టేస్ట్ కూడా బాగుంటుంది. చూస్తారు కదా, ఇప్పుడు మన చెట్టు టమాటాతో చక్కగా నిలవ పచ్చడి పెట్టేసుకుందాము. ఒక 2-3 కుండీలు ఇంట్లో ఉంటే వేసుకుంటే ఇలా మనకి పచ్చడి వస్తుంది. హాయ్ ఫ్రెండ్స్, ఇప్పుడు మనం సమ్మర్లో చక్కగా టమాటా పచ్చడి పెట్టుకోవచ్చు. నిలవ పచ్చడి పెట్టుకునేటప్పుడు ఇలాగ మనం పచ్చి టమాటాలు తీసుకుంటాం కదా, కొంచెం పండాలి, కొంచెం పచ్చిగా ఉండాలి. ఇలా మనం టమాటాలను చక్కగా మనం ఉప్పుని కొంచెం పసుపు చింతపండు వేసేసి చక్కగా 3 days ఊరబెడతాం కదా. ఊరిన తర్వాత చక్కగా ఫ్రిడ్జ్లో స్టోర్ చేసుకోవాలి. చేసుకున్న తర్వాత మనం తినే ముందు కొంచెం టమాటా పీసెస్ తీసుకోవాలి. తీసుకుని అందులో కొంచెం మనం సాల్ట్ కొంచెం కలుపుకోవాలి, కొంచెం కారం కలుపుకోవాలి, అలాగే మెంతి పిండి కూడా కలుపుకొని మిక్సీ చేసుకొని చక్కగా మనం పోపెట్టుకొని అప్పటికప్పుడు తినాలి. చాలా టేస్టీగా ఉంటుంది. కాకపోతే 1 year ఒకసారి మనం సమ్మర్లో మాత్రం నిల్వ చేసుకోవాలి. పెట్టుకొని ఫ్రిడ్జ్లో పెట్టుకొని స్టోరేజ్ చేసుకొని మనం 1 week ఒకసారి మాత్రమే కలుపు తింటే చాలా బాగుంటుంది పచ్చడి. ఒకటేసారి కలపకూడదు, బ్లాక్ వచ్చేస్తుంది. ఎప్పుడు కావాలంటే అప్పుడే మనం ఫ్రెష్గా మిక్సీ చేసుకొని పోపెట్టుకొని టమాటా పచ్చడి తినచ్చు. నిలవ పచ్చడి తెలుసుగా మీకు కూడా. ఫ్రెండ్స్, టమాటా పచ్చడిని మనం ఇప్పుడు నిలవ పెట్టే పద్ధతిలో ఫస్ట్ మనం టమాటాలు తీసుకున్నాం కదా, కిలో 100 grams చింతపండు, 100 grams చూస్తున్నాం కదా ఫ్రెండ్స్, చక్కగా మనం టమాటా పీసెస్ అన్నీ కూడా ఇలా స్టోర్ చేసేసుకుని పచ్చడికి కావాలన్న సేపు మనం 1 week ఒకసారి ఇలాగా పెట్టుకోవచ్చు. చిన్న టిఫిన్ బాక్స్ పెట్టుకుంటే సరిపోతుంది. మళ్ళీ ముక్కలు మనం ఫ్రిడ్జ్లో స్టోర్ చేసుకుని కావాలన్నప్పుడు మళ్ళీ టమాటా పచ్చడి పెట్టుకుంటే ఈజీగా ఉంటుంది. చూస్తున్నాం కదా ఫ్రెండ్స్, కొంచెం చిన్న జార్ తీసుకుని కొంచెం ముక్కలు వేసుకుని మనం కారము మెంతి పొడి వేసి మనం మిక్సీ చేసుకున్నాము. అలాగే పోపు కూడా ఇచ్చేస్తాం మనం. అప్పటికప్పుడు 1 week 2 days అలా చేసుకుంటే బాగుంటుంది పచ్చడి.